भारत माता की जय। मन्यम विरुडु तेलुगु जाति युग पुरुषुडु तेलुगु वीर लेवरारा दीक्ष मुनि सागरा स्वतंत्र संग्राम वालो यावत भारतावनी के स्फूर्तिदायक निलिचिन मना नायकुडु अल्लूरी सीताराम राजु पुट्टिन ई नेल मीद मनमंदरं कलुसुकोवडं मन हमारे साथ उपस्थित आंध्र प्रदेश के गवर्नर श्री विष्णुभूषण हरिचंदन जी, मुख्यमंत्री श्री जगनमोहन रेड्डी जी, केंद्रीय मंत्रिमंडल में मेरे सहयोगीगण, मंच पर उपस्थित अन्य सभी महानुभाव और आंध्र प्रदेश के मेरे प्यारे भाइयों और बहनों, आप सभी को नमस्कारम। ई रोजु चारित्रात्मकमैनटुवंटि संघटनलो आंध्र प्रदेश की चेंदिनटुवंटि गवर्नर गारैनटुवंटि विश्वभूषण हरिचंदन गारिकी राष्ट्र मुख्यमंत्री गारैनटुवंटि वेदिक मीद उन्नटुवंटि पेद्दलंदरिकी मरी आंध्र राष्ट्रंलो उन्नटुवंटि ना प्रियतम सोदरी सोदरी मणुलंदरिकी ना नमस्कारालु। यहां पैंडल में जितने लोग दिखते हैं उससे अनेक गुना बार है, उन सबको भी नमस्कार। ई सभास्थलिलो उन्नटुवंटि वारिकंटे रेंडिंतल मंदि ఈ సభాస్థలి బయట ఉన్నటువంటి సందర్భంలో సభాస్థలిలో ఉన్నటువంటి వారికి వెలుపల ఉన్నటువంటి వారందరికీ కూడా నా హృదయపూర్వక నమస్కారాలు। ఆంధ్రప్రదేశ్ కి ఈ మహాన్ ధర్తీ యహాన్ కి బలిదానీ పరంపర యహాన్ కి ఆదివాసీ వీర గాథాయే హం సభీ కో ప్రేరణా సే భర उस धरती को नमन करके अपने आप को भाग्यशाली मानता हूं। आंध्र राष्ट्रम ఒక పుణ్యభూమి ఒక వీరభూమి ఇక్కడ బలిదానానికి సంబంధించినటువంటి పరంపర ఏదైతే ఇక్కడ కొనసాగుతూ ఉంటుందో అదే విధంగా ఇక్కడ ఉన్నటువంటి ఆదివాసి సోదర సోదరీ మండలి యొక్క వీర గాథలు ఏవైతే ఉన్నాయో అవన్నీ కూడా మనకి ప్రేరణాదాయకం అని చెప్పి నేను భావిస్తూ మరి అటువంటి ఈ పుణ్యభూమిపై నేను రావడం అన్నది ఇది నా అదృష్టంగా భావిస్తూ ఈ పుణ్యభూమికి నేను శిరస్సు వంచి నమస్కరిస్తున్నాను। आज एक और देश आजादी के 75 साल का अमृत महोत्सव मना रहा है, तो साथ ही अल्लूरी सीता समय देश की आजादी के लिए हुई रंपा क्रांति के 100 साल भी पूरे हो रहे हैं। ఈ సంవత్సరం మన దేశానికి సంబంధించినంత వరకు 75వ స్వాతంత్ర సంవత్సరాన్ని మనం నిర్వహించుకుంటున్నాం। దానికి తోడు
ఇవాళ మన గొప్ప మన్యం వీరుడు అల్లూరి సీతారామరాజు గారి 125వ జయంతోత్సవాన్ని కూడా మనం నిర్వహించుకుంటున్నాం. దానితో పాటుగా మనందరికీ గుర్తుందో లేదో గానీ రంప ఆందోళనాన్ని ప్రారంభించి నేటికి 100 సంవత్సరాలు అవుతున్నటువంటి సందర్భంలో ఇవన్నీ కూడా కలుపుకొని మనం ఇక్కడ నిర్వహించుకోవడం అనేది మనం గొప్ప అదృష్టంగా భావించాలి. मैं इस ऐतिहासिक अवसर पर मन्यम विरुडु अल्लूरी श्रद्धांजलि अर्पित करता हूं. आज उनके परिजन भी हमें आशीर्वाद देने के लिए आए. ये हमारा सौभाग्य है कि उस महान परंपरा के परिवार के चरण रज लेने का हम सबको सौभाग्य मिला है. ईनाडु मन्यम वीरुडु अल्लूरी सीतारामराजु गारिकी नेनु शिरसु वंचि वारि चरणालकी नेनु नमस्मांजलि अर्पिंचडं मात्रमे काकुंडा यावत् भारतदेश तरफुन नेनु मन्यम वीरुडु अल्लूरी सीतारामराजु गारिकी गौरव सूचकंगा वारि पादाल की पादाभिवंदन चेस्तू अदे विधंगा वारी कुटुंब सभ्युलतो पाटु ईनाडु ई वेदिकनी पंचुकोवडं अन्नदि इदि ना अदृष्टंगा नेनु भाविस्तुन्नानु. मैं आंध्र की क्रांतिकारियों और बलिदानियों को भी आदरपूर्वक नमन करता हूं. आंध्र राष्ट्र में జన్మించినటువంటి आदिवासी వీరులందరికీ కూడా ఇవాల నేను హృదయపూర్వక శ్రద్ధాంజలిని ఘటిస్తూ అదే విధంగా ఆంధ్ర రాష్ట్రంలో జన్మించినటువంటి వీరులందరూ కూడా స్వాతంత్ర సంగ్రామంలో పాల్గొన్నటువంటి వీరులందరికీ కూడా మరి ఆందోళనకారులందరికీ కూడా ఇవాల గౌరవ సూచకంగా నా నమస్మాంజలిని అర్పిస్తున్నాను. సాధ్యం अल्लूरी सीताराम राजू गारु की 125वीं जन्म जयंती और रंपा क्रांति की 100वीं वर्षगांठ को पूरे वर्ष सेलिब्रेट किया जाएगा. अल्लूरी सीताराम राजू गारी नूट पातिक जयंती मन दी पंडग वातावरण में निर्वाली पंडरंगी में उनके जन्मस्थान का जीर्णोद्धार, चित्तापल्ली थाने का जीर्णोद्धार, मोगल्लू में अल्लूरी ध्यान मंदिर का निर्माण, ये कार्य हमारी अमृत भावना के प्रतीक है. पांडरंगी लो वारी जन्मించినటువంటి స్థానం కాబట్టి అక్కడ జీవనోధరణ చేయటం అదే విధంగా చింతపల్లి పోలీస్ స్టేషన్ లో ఎక్కడైతే మన మన్యం వీరుడు ధైర్యంగా ఆంగ్లేయులకి మరి వారు వారికి ఎదురుగా ఒట్టి నిలబడ్డారో ఆ చింతపల్లి పోలీస్ స్టేషన్ అదే విధంగా మొగళ్ళులో వారికి సంబంధించినటువంటి ఒక ధ్యాన మందిరం దానికి తోడు మరి ఇక్కడ ఇవన్నీ కూడా और इस वार्षिक उत्सव के लिए आप सभी को हार्दिक बधाई देता हूं. विशेष रूप से मैं उन सभी साथियों का अभिनंदन करता हूं जो हमारे महान गौरव को जन जन तक पहुंचाने के लिए कार्य कर रहे हैं. ఈ ప్రాంతంలో మరి అల్లూరి సీతారామరాజు గారికి సంబంధించినటువంటి అన్ని ప్రాంతాలను కూడా జీవనోద్ధరణ చేయడానికి జరుగుతున్నటువంటి ప్రయాస కావచ్చు అదే విధంగా మరి ఇక్కడ ఉన్నటువంటి సహాయకులు ఎవరైతే ఉన్నారో నా తోటి వారు ఎవరైతే ఉన్నారో ఈ ఒక కార్యక్రమంలో భాగంగా వారు చేస్తున్నటువంటి విశేష ప్రయత్నం కావచ్చు వాటిని అన్నిటిని కూడా నేను అభినందిస్తున్నాను. ఆజాదీకే అమృత్ మహోత్సవమే Yeah.
और उसकी प्रेरणाओं से परिचित हो। आज का ये कार्यक्रम उसका भी प्रतिबिंब है। స్వాతంత్ర సంగ్రామానికి సంబంధించి గడిచినటువంటి సంఘటనలు ఏవైతే ఉన్నాయో అదే విధంగా మనం ఏ విధంగా స్వాతంత్రాన్ని మనం సాధించుకున్నామో ఆ విశేష సంఘటనలన్నిటిని కూడా ప్రజలకు చేరువ చేయాలి వారికి తెలియజేయాలి అనేటువంటి మా ప్రయాసలో భాగంగా మేము ఆ కార్యక్రమాన్ని ఇక్కడ అల్లూరి సీతారామరాజు గారితో ప్రారంభించడం అనేది ఇది చాలా అదృష్టంగా భావిస్తున్నాం సాధ్యం ఆజాదీ కా సంగ్రామ केवल कुछ वर्षों का कुछ इलाकों का या कुछ लोगों का इतिहास सिर्फ नहीं है। ये इतिहास बलिदानों का इतिहास है। మన స్వాతంత్ర సంగ్రామం ఏదైతే ఉన్నదో అది కేవలం కొన్ని ప్రాంతాలకు కొంతమంది మహానుభావులకు మాత్రమే పరిమితమయ్యేటువంటి ఆందోళన కాదు ఇది మన భారతదేశ చరిత్ర అనేటువంటి విషయం మనం అందరం గుర్తుంచుకోవాలి దీనికి తోటి ఎందరో మహానుభావులు వారి జీవితాన్ని బలిదానం చేస్తూ దేశం కోసం స్వాతంత్ర కోసం పోరాటం చేస్తూ వారి జీవితాన్ని అర్పించినటువంటి సందర్భంలో అది వారందరి చరిత్ర అనేటువంటి విషయం మనం అందరం కూడా గుర్తుంచుకోవాలి हमारे स्वतंत्रता आंदोलन का इतिहास हमारी विविधता की शक्ति का हमारी सांस्कृतिक शक्ति का एक राष्ट्र के रूप में हमारी एकजुटता का प्रतीक है। मन ये स्वातंत्र संग्राम एदैते उन्नदो మన సంస్కృతి ఏదైతే ఉన్నదో దాన్ని కూడా ప్రతిబింబిస్తుంది అనేటువంటి విషయం మనం గుర్తుంచుకోవాలి మరి దానితో పాటుగా ఇది కేవలం ఒక భారతదేశం కాదు మనమందరం ఒకటే అనేటువంటి భావాన్ని ప్రకటించే దిశగా ఈ ఉద్యమం జరిగింది అనేటువంటి విషయం మనం గుర్తుంచుకోవాలి అల్లూరి సీతారామ రాజు గారు భారత్ కి సంస్కృతి ఆర్ ఆదివాసి పహచాన్ भारत के शौर्य भारत के आदर्शों और मूल्यों के प्रतीक है अल्लूरी सीतारामराज गारु मरी मन देशंलो उन्नटुवंटि कोट्लादि मंदि मन आदिवासी एवरैते उन्नारो वारी शौर्यानिकि वारी धैर्यानिकि प्रतीक अनि चेप्पि मनं गुर्तिंचाली अदे विधंगा आदिवासुलकु संबंधिंचिनटुवंटि संस्कृतिकि प्रतिबिंबं अनेटुवंटि विषयं मन सीताराम राजू गारु एक भारत श्रेष्ठ भारत की उस विचारधारा के प्रतीक हैं जो हजारों साल से इस देश को एक सूत्र में जोड़ती आई है ఒకే భారతదేశం శ్రేష్ఠ భారతదేశం అనేటువంటి నినాదం మాత్రమే కాకుండా ఆ విశ్వాసానికి ప్రతీక అల్లూరి సీతారామరాజు గారు అనేటువంటి విషయం మనం ఇక్కడ గుర్తించాలి ఈ ఒకే దేశం ఒకే భావన అనేటువంటి ఈ భావన ఏదైతే ఉన్నదో అది కేవలం నిన్న మొన్నటిది కాకుండా అనాదిగా మన దేశ చరిత్రలో మన దేశ సాంస్కృతిక చింతనలో ఉన్నటువంటి విషయం మనం ఇక్కడ గమనించాలి సీతారామరాజు గారికి జన్మ సే లేకర్ उनके बलिदान तक उनकी जीवन के लिए उनके सुख दुख के लिए और देश की आजादी के लिए अर्पित कर दिया सीताराम राज गारी जननन दगर नुंची వారి జీవన ప్రస్థానం ఏదైతే ఉందో అంటే వారి బలిదానం కావచ్చు అదే విధంగా వారి జీవన యాత్ర ఏదైతే ఏ విధంగా వారు కొనసాగించారో అది మనందరికీ స్ఫూర్తిదాయకం అనేటువంటి విషయం మనం ఇక్కడ గమనించాలి అది మాత్రమే కాకుండా ఇక్కడ ఉన్నటువంటి ఆదివాసీలకు సంబంధించినటువంటి వారి అధికారాల కోసం వారు తమ జీవితాన్ని అది మాత్రమే కాకుండా వారి యొక్క సుఖ దుఃఖాలని గుర్తించి వారి కోసం పోరాడి వారి కోసం నిలబడినటువంటి మన్యం వీరుడిగా మనం గుర్తించాలి
सीताराम राजुगारू ने जब क्रांति का बिगुल फूका था तो उनका जय घोष था मन दे राज। एक राष्ट्र के रूप में हमारे प्रयासों का ये बहुत बड़ा उदाहरण है। अल्लूरी सीताराम राजगारू एपड़ते विद्रोहा वारी प्रारंभारो वारी ओक निनादों मनदे राज्य मनदे राज्य अने निनाद वो प्रजल मीदे प्रयत्न वे वंदे मातरम अने भावना एनदो दाखमात्र मनदे राज्य भावना तक का दाने सरतूगे विधा उने विषय मन गमी भारत के आध्यात्म ने सीताराम राजू गारू को करुणा और सत्य का बोध दिया। आदिवासी समाज के लिए मन भारत हैंदव चिंतनलो उन्नटुवंटि भावन एदैते उन्नदो अदि मन अल्लूरी सीतारामराजु गारिलो आ उद्यम प्रतिम कावच्चु अदे विधंगा अंदरि पट्ल उनेटुवंटि आ सादर ममकारं भावन कावच्चु अवन्नी कूडा मन पूर्वीकुल योक्क हैंदव चिंतन निंपिंदि अनेटुवंटि विषयं मनं इक्कड गुर्तु चेसुकोवाली। सीतारामराजु गारुने जब विदेशी हुकूमत के अत्याचारों के खिलाफ जंग शुरू की थी तब उनकी उम्र केवल 24-25 साल थी। 27 साल की छोटी उम्र में वो इस भारत माता के लिए शहीद हो गए। अल्लूरी सीताराम राजगारू मन्यम वीरुडुगा मुंदुकु वच्ची आंग्ले సంవత్సరాలు వచ్చిన వెనువెంటనే వారు మరణించారు అతి పిన్న వయసులో వారు దేశం కోసం బలిదానం చేశారు అనేటువంటి విషయం మనందరికీ తెలుసు। రంపా క్రాంతి మే భాగ్ లేనే వాలే భీ కితనే హీ నౌజవానో నే ఐసీ హీ ఆయు మే దేశ్ కీ ఆజాదీ కే లియే లడాయి లడీ స్వాధీనతా సంగ్రామ్ కే యువా వీర్ విరాంగనాయే ఆజ్ अमृत काल में हमारे देश के लिए ऊर्जा और प्रेरणा के स्रोत है। अल्लूरी सीताराम राजगार तोटी रंपा आंदोलन लो पाल पंचुकुन्नटुवंटि एंतरो युवकुलु वारी जीवितालनु त्यागं चेशारु मरी त्यागं चेसिनटुवंटि बलिदानं इच्चिनटुवंटि आ त्यागवीरुलंदरू कूडा इवाळ मनकि स्फूर्ति मन की प्रेरणादायक। स्वतंत्रता आंदोलन में देश की आजादी के लिए युवाओं ने आगे आकर नेतृत्व किया था। आज नए भारत के सपने को पूरा करने के लिए आज के युवाओं को आगे आने का ये सबसे उत्तम अवसर है। ఆనాడు ఆంగ్లేయుని ఎదురొడ్డి ఎందరో యువకులు ముందుకు వచ్చి స్వాతంత్ర సంగ్రామంలో పాల్పంచుకోవడం జరిగింది। అదే విధంగా ఇవాళ మన భారతదేశం ఒక నవ అధ్యయనంలోకి అడుగుపెడుతున్నటువంటి సందర్భంలో నేడు కూడా ఎందరో యువకులు ముందుకు వచ్చి దేశానికి సేవ చేయవలసినటువంటి ఆవశ్యకత చాలా ఉన్నది। ఆజ్ దేశమే नई संभावनाएं जन्म ले रही है। इन संभावनाओं को साकार करने के लिए बड़ी संख्या में हमारे युवा ही इन जिम्मेदारियों को अपने कंधों पर उठा करके देश को आगे बढ़ा रहे हैं।
ఇవాళ దేశంలో మన ముందు చాలా అవకాశాలు కొత్త కొత్త అవకాశాలు మన కళ్ళ ముందు కనబడుతున్నటువంటి సందర్భంలో మన ముందుకు వెళ్ళడం మాత్రమే కాకుండా దేశాన్ని సైతం ముందుకు తీసుకెళ్లవలసినటువంటి సందర్భంలో యువకులు ముందుకు వచ్చి ఏవైతే కొత్త అవకాశాలు మన ముందు ఉన్నాయో వాటన్నిటిని కూడా అందిపుచ్చుకుంటూ మన దేశ అభివృద్ధిలో వారు దోహదపడాలని చెప్పి ప్రార్థిస్తున్నాను स्वाधीनता नायक हुए जिन्होंने देश का झंडा तैयार किया ये कन्ने गंटी हनुमंतो कंदुकुरी वीरेसलिंगम पंतुलो और कोटी श्री रामलू जैसे नायकों की धरती है आंध्र राष्ट्र ఎందరో దేశభక్తుల की పురుడు పోసినటువంటి గడ్డ మరి ఇక్కడ మన మనందరికీ గుర్తుంటుంది పింగళి వెంకయ్య గారు ఆంధ్ర రాష్ట్రం నుండే వచ్చారు మన జాతీయ జెండా మన తిరంగా ఏదైతే ఉందో దానికి దాన్ని రూపుదిద్దినటువంటి మహనీయులు పింగళి వెంకయ్య గారు అదే విధంగా అన్నేగంటి హనుమంత్ గారు కందుకూరి వీరేశలింగం గారు మరి పొట్టి శ్రీరాములు గారు వీరందరికీ జన్మనిచ్చినటువంటి अंग्रेजों के अत्याचारों के खिलाफ आवाज उठाई थी इकड़ा उय्यालवाड़ नरसिंहारेड्डी वार पेर मन इक खचिता स्मरी मरी आंग्लेय की छाति नोटी पोरा गोप उद्यमकारुडु आज अमृतकाल में इन सेनानियों के सपनों को पूरा करने की जिम्मेदारी हम सभी देशवासियों की है 130 करोड़ देशवासियों की है हमारा नया भारत इनके सपनों का भारत होना चाहिए एक ऐसा भारत जिसमें गरीब किसान मजदूर पिछड़ा आदिवासी सबके लिए समान अवसर हो అమృత్ మహోత్సవ ఏదైతే ఉన్నదో ఇది నిజంగా దీన్ని మనం అమృత కాలంగా భావిస్తూ ఎవరైతే మన దేశం కోసం బలిదానం చేశారో వారందరి కల్మని సాకారం చేసేటువంటి బాధ్యత మనందరి మీద ఉన్నదేనేటువంటి విషయం మనం గమనించాలి ఈ భారతదేశంలో ఎటువంటి భారతదేశం భారతదేశాన్ని మనం భవిష్యత్తులో చూడాలంటే మరి ఇక్కడ ఉన్నటువంటి రైతులు కావొచ్చు ఇక్కడ ఉన్నటువంటి యువకులు కావొచ్చు ఇక్కడ ఉన్నటువంటి కర్షకులు కావొచ్చు వెనుకబడినటువంటి వారు కావొచ్చు అందరికీ సమానమైనటువంటి అవకాశాలు లభించేటువంటి భారతదేశాన్ని మనం నిర్మాణం చేసుకోవాలి ఆ బాధ్యత మనందరి మీద ఉన్నది పిచ్లే 8 సాలో మే దేశ్ నే ఇసి సంకల్ప్ కో పూరా కర్నే కే లియే నీతియా భీ బనాయి अल्लूरी और दूसरे सेनानियों के आदर्शों पर चलते हुए आदिवासी भाई बहनों के लिए उनके कल्याण के लिए उनके विकास के लिए दिन रात काम किया है गड़चिन 8 సంవత్సరాల కాలంలో ఏదైతే నేను ఇంతకు ముందు చెప్పానో రైతులకు యువకులకు మహిళలకు వెనుకబడినటువంటి వారికి అందరికీ సమానమైనటువంటి అవకాశాలు కల్పించేటువంటి భారతదేశ నిర్మాణం కావాలి అని చెప్పి నేను ఇందాక చెప్పాను దానికి అనుగుణంగా మన మహనీయుల కలలకు అనుగుణంగా అనేక కార్యక్రమాలను అనేక విషయాలను కూడా ముందుకు తీసుకురావడం జరిగింది అనేటువంటి విషయం మీ అందరికీ కూడా సభాముఖంగా నేను తెలియజేసుకుంటున్నాను అదే విధంగా అల్లూరి సీతారామరాజు గారు అదే విధంగా బలిదానం చేసినటువంటి అనేక మహనీయులు ఎవరైతే ఉన్నారో వారు
అనేక కార్యక్రమాలు కేంద్ర ప్రభుత్వం ముందుకు తీసుకొచ్చినటువంటి విషయాన్ని మీకు తెలియజేస్తున్నాను. ఆజాదీకి లడాయిమే ఆదివాసీ సమాజ్ కే అప్రతిమ యోగదాన్ కో హర్ ఘర్ తక్ పహుంచానే కే లియే అమృత్ మహోత్సవ్ మే అనగినత్ ప్రయాస్ కియే జా రహే హై. ఆజాదీ కే బాద్ పహలీ బార్ దేశ్ మే आदिवासी गौरव और विरासत को प्रदर्शित करने के लिए आदिवासी संग्रहालय बनाए जा रहे हैं. स्वतंत्र संग्राम ఆదివాసులు చేసినటువంటి బలిదానం ఏదైతే ఉందో చరిత్రలో మనం సరిగ్గా అది కనబడదు, మనకి వినబడదు కూడా. మరి వారు చేసినటువంటి బలిదానాన్ని ఇవాళ ఇంటింటికి తీసుకెళ్లవలసినటువంటి బాధ్యత భారత సంగ్రహాలయ అంటే ఒక లైబ్రరీ, ఒక మ్యూజియం తయారు చేయడానికి కేంద్ర ప్రభుత్వం ఇవాళ నడుం బిగించి ముందుకు వచ్చినటువంటి విషయాన్ని మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను. ఆంధ్రప్రదేశ్ కే లంబసింగి మే అల్లూరి సీతారాం రాజు మెమోరియల్ జనజాతీయ స్వతంత్రతా సేనాని సంగ్రహాలయ భీ బనాయా జా రహా హై. పిచ్లే సాల్ హీ देश ने 15 नवंबर को भगवान बिरसा मुंडा जयंती को राष्ट्रीय जनजाति गौरव दिवस के रूप में मनाने की शुरुआत भी की है. विदेशी हुकूमत ने हमारे आदिवासियों पर सबसे ज्यादा अत्याचार किए, उनकी संस्कृति को नष्ट करने के प्रयास ప్రేరణ దేతే రహెంగే. విశాఖపట్నం దగ్గర ఉన్నటువంటి లంబసింగిలో అల్లూరి సీతారామరాజు గారి మెమోరియల్, అదేవిధంగా ఆదివాసీలకి సంబంధించిన వారి యొక్క సంస్కృతిని, వారి బలిదానాన్ని ప్రతిఫలించే విధంగా అక్కడ ఒక మ్యూజియం ని నెలకొల్పిస్తున్నామని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను. అదేవిధంగా మరి గడిచిన సంవత్సరం 15 నవంబర్ రోజున బిర్సా ముండా అనేటువంటి ఒక మన్యం వీరుడు వారి యొక్క జయంతిని కూడా పెద్దగా మేమందరం దాన్ని సెలబ్రేట్ చేసుకున్నటువంటి నిర్వహించుకున్నటువంటి విషయాన్ని కూడా మీ అందరి దృష్టికి నేను తీసుకుని వస్తున్నాను. మనందరికీ తెలుసు ఆంగ్లేయులు మన దేశంపై వారు ఏ విధంగా అరాచక పాలనని కొనసాగించారో మీ అందరికీ తెలియనటువంటి విషయం కాదు. ఆ అరాచక పాలనలో భాగంగానే వారు ఆదివాసులకు సంబంధించినటువంటి సంస్కృతిని రాజు గారు కే ఆదర్శో పర్ చల్తే హువే ఆ దేశ్ ఆదివాసీ యువాఓ కే లియే नए अवसर तैयार कर रहा है. हमारी वन संपदा आदिवासी समाज के युवाओं के लिए रोजगार और अवसरों का माध्यम बने, इसके लिए अनेक प्रयास हो रहे हैं. అల్లూరి సీతారామరాజు గారిని వారి జీవన ప్రస్థానాన్ని స్ఫూర్తిగా తీసుకుని ఇక్కడ ఉన్నటువంటి ఆదివాసీ సమాజంలో ఉన్నటువంటి యువకులు సైతం ఇవాళ ముందుకు రావాల్సినటువంటి ఆవశ్యకత చాలా ఉన్నది అని చెప్పి మీ అందరికీ కూడా నేను తెలియజేసుకుంటున్నాం. అదేవిధంగా ఇక్కడ మన్యంలో ఇక్కడ ఉన్నటువంటి అడవుల్లో ఉన్నటువంటి అడవి సంపద ఏదైతే ఉందో అది కూడా ఇక్కడ ఉన్నటువంటి యువకులకి ఒక స్ఫూర్తిదాయకంగా వారికి జీవనోపాధి आदिवासी कला कौशल को नई पहचान मिल रही है. वोकल फॉर लोकल आदिवासी कला कौशल को आय का साधन बना रहा है. ఇక్కడ ఉన్నటువంటి ఆదివాసీ బిడ్డలు ఎవరైతే ఉన్నారో మన భావి తరాల వారికి స్కిల్ ఇండియా అనేటువంటి కార్యక్రమం కింద వారిలో ఉన్నటువంటి మరి నిద్రావస్థలో ఉన్నటువంటి నైపుణ్యానికి పదును పట్టే
పథకాన్ని ఇవాళ కేంద్ర ప్రభుత్వం ముందుకు తీసుకుని వచ్చింది కనుక వారిలో నిద్రావస్థలో ఉన్నటువంటి ఆ నైపుణ్యం ఏదైతే ఉందో అది ముందుకు వచ్చినటువంటి సందర్భంలో మరి ఈ వన సంపదతో కలుపుకొని ఈ నైపుణ్యాన్ని కలబోసి మనం మన యువతకి ఇక్కడ ఉన్నటువంటి యువతకి ఒక బంగారు భవిష్యత్ నిర్మాణం చేయడానికి ఇది దోహదపడుతుంది అని చెప్పి అంతర్జాతీయ స్థాయికి మనం తీసుకెళ్ళవచ్చో దాని మీద కూడా దృష్టి సారిస్తూ మేము పని చేస్తున్నాం దశకో పురానే కానూన్ జో ఆదివాసీ లోగో కో బాస్ జేసి బాంబూ జేసి వనపజ్ కో కాటనే సే రోక్తే థే హమనే ఉనే బదల్ కర్ వన ఉపజ్ పర్ అధికార్ దియే ఆజ్ वन उत्पादों को प्रमोट करने के लिए सरकार अनेक विध नए प्रयास कर रही है आठ साल पहले तक केवल 12 फॉरेस्ट प्रोडक्ट्स की एमएसपी पर खरीदी होती थी लेकिन आज एमएसपी की खरीद लिस्ट में करीब करीब 90 प्रोडक्ट దానిని సైతం కోసుకునేటువంటి అధికారం ఇక్కడ నివసించేటువంటి ఆదివాసులకి ఎప్పుడూ కూడా కల్పించలేదు దానిని ఇవాళ మేము అధికారంలోకి వచ్చిన తర్వాత దాన్ని మార్పు చేస్తూ ఇక్కడ ఉన్నటువంటి వన సంపద ఏదైతే ఉంటుందో అడవి సంపద ఏదైతే ఉంటుందో అది సంపూర్ణంగా ఆదివాసులకి హక్కు కల్పిస్తున్నాం అనేటువంటి విషయాన్ని నేను ఇక్కడ తెలియజేస్తున్నాను అదేవిధంగా మరి ఇక్కడ ఉన్నటువంటి సంపదని దాన్ని ఏ విధంగా అంతర్జాతీయ స్థాయికి తీసుకెళ్లాలో దాని మీద కూడా మేము దృష్టి సారించడం జరుగుతుంది కొత్త ప్రయత్నాలు జరుగుతున్నాయని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను ఇంతకు ముందు అంటే 8 సంవత్సరాలకి ముందు ఒక్కసారి మనం దృష్టి సారించినట్లయితే కేవలం 12 అడవి సంపదలకు సంబంధించినటువంటి ఫారెస్ట్ ప్రొడక్ట్స్ మీద మాత్రమే కనీస మద్దతు ధర అనేది ఉండేది కానీ देश ने वन धन योजना के जरिए वन संपदा को आधुनिक अवसरों से जोड़ने का काम भी शुरू किया है देश में 3000 से अधिक वन धन विकास केंद्रों के साथ ही 50,000 से ज्यादा वन धन सेल्फ हेल्प ग्रुप भी काम कर रहे हैं आंध्र प्रदेश के ही विशाखापट्टनम में ट्राइबल रिसर्च इंस्टीट्यूट की भी स्थापना की गई है ఎప్పుడైనా సరే మనం మారుతున్నటువంటి సమయానికి అనుకూలంగా మన దగ్గర ఉన్నటువంటి ఈ ఉత్పాదన ఏదైతే ఉందో దాన్ని కూడా మనం మార్పు చేసుకుంటూ పెంచుకుంటూ ముందుకు వెళ్ళవలసినటువంటి బాధ్యత మన మీద ఉంటుంది అటువంటి ఆ విధంగా ఆ దిశగా దృష్టి ఆధునిక స్కిల్ ఏదైతే ఉందో నైపుణ్యం ఏదైతే ఉందో దాన్ని నేర్పించాలి అనేటువంటి ఆలోచనతోటి దగ్గర దగ్గర 50కి సంబంధించినటువంటి సెల్ఫ్ హెల్ప్ గ్రూప్స్ ఏవైతే ఉన్నాయో వాటిని నిర్మాణం చేయడం అదేవిధంగా 3000 ఇక్కడ ఫారెస్ట్ ప్రొడక్ట్స్ ఏవైతే ఉన్నాయో వాటిని ఆధునీకరణ చేయడం మరి ఆంధ్ర రాష్ట్రంలో విశాఖపట్నంలో ఒక ట్రైబల్ రీసెర్చ్ ఇన్స్టిట్యూట్ ఎందుకంటే ఇందాక చెప్పినట్లుగా మనకి లభించేటువంటి వన సంపదని మారుతున్నటువంటి కాలంతో అధునాతన దిశగా మనం తీసుకెళ్ళాలి కాబట్టి ఆ యొక్క ట్రైబల్ రీసెర్చ్ ఇన్స్టిట్యూట్ ని విశాఖపట్నంలో కూడా స్థాపించడం జరిగింది ఎస్పిరేషనల్ డిస్ట్రిక్ట్స్ ఆకాంక్షి జిల్లా కే వికాస్ కే లియే జో అభియాన్ దేశ్ చలా రహా హై ఉస్కా భీ బడా లాభ్ लव्य मॉडल स्कूलों को भी स्थापित किया जा रहा है राष्ट्रीय शिक्षा नीति में
मातृभाषा में शिक्षा पर जो जोर दिया गया है उससे भी आदिवासी बच्चों को पढ़ाई में बहुत मदद मिलेगी। अन्य विधाल जिले ऐसा डिस्ट्रिक्ट नाम तो मैं वाटी కనుగొంటున్నటువంటి సందర్భంలో సంపూర్ణంగా ఆ జిల్లాలకు మా యొక్క సహకారాన్ని అందించాలి అని చెప్పి భావిస్తున్నటువంటి నేపథ్యంలో వెనుకబడినటువంటి మన జిల్లాలు ఏవైతే ఉన్నాయో ఈ ఆదివాసీలకు సంబంధించినటువంటి జిల్లాలు మన్యం జిల్లాలు ఏవైతే ఉన్నాయో వాటికి తప్పకుండా లాభం చేకూరుతుంది అని చెప్పి నేనైతే గట్టిగా విశ్వసిస్తున్నాను అదేవిధంగా ఈ ప్రాంతంలో ఏకలవ్య పాఠశాలల్ని ఇక్కడ ఏర్పాటు చేయడం జరుగుతున్నది అని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను అదే విధంగా రాష్ట్ర స్థాయిలో అంటే దేశ స్థాయిలో ఏదైతే మన శిక్ష మన విద్యా విధానం ఉన్నదో దానిలో మనం మాతృభాషకి పెద్దపీట వేస్తున్నటువంటి విషయాన్ని మీ అందరికీ తెలియజేస్తున్నాను ఇక్కడ ఎందుకు నేను చెప్తున్నాను అని అంటే ఈ మాతృభాషలో గనుక మనం విద్యా విధానాన్ని మనం ముందుకు తీసుకుని వెళ్ళి మన బిడ్డలకి విద్యని చేరువ చేయగలిగితే ఆదివాస ప్రాంతంలో నివసించేటువంటి బిడ్డలకి సైతం ఇది మంచి చేకూరుస్తుంది అనేటువంటి విషయం నేను గట్టిగా విశ్వసిస్తూ మీకు తెలియజేస్తున్నాను మన్యం విరుడ్ దమ్ హై తో హమే రోక్ లో మన్యం వీడు వీరుడు హల్లూరు సీతారామరాజు చాతి నొడ్డి ఆంగ్లే ఏమిటంటే నీకు దమ్ముంటే గనక నన్ను ఆపు అనేటువంటి ఒక గొప్ప ధైర్య సాహసాలతో వారు ముందుకు వెళ్లారు ఇవాళ మన దేశం అనేక సమస్యలను ఎదుర్కొంటున్నటువంటి సందర్భంలో 133 కోట్ల భారతీయులు ఎవరైతే ఉన్నారో మనం అందరం కూడా కలిసి కట్టుగా ముందుకు వెళ్ళేమైతే ఈ సవాళ్లు ఏదైతే మన ముందు నిలబడ్డాయో వాటిని సైతం మనం ఎదురొడ్డుతూ మనం కూడా ఇచ్చే నినాదం దమ్ముంటే భారతదేశాన్ని ఆపు అనేటువంటి నినాదం తోటి మనం అందరం కూడా ముందుకు వెళ్ళాలి దేశ కా జబ్ హమారే యువా జబ్ హమారే యువా హమారే ఆదివాసీ హమారీ మహిళాయే దళిత్ పీడిత్ శోషిత్ వంచిత్ కరేంగే తో ఏక్ నయా భారత్ బన్నే సే కోయి నహీ రోక్ సక్తా ఈ రోజు మన భారతదేశాన్ని యొక్క నాయకత్వాన్ని గనక యువకులు దేశంలో ఉన్నటువంటి యువకులు దేశంలో ఉన్నటువంటి ఆదివాసీలు దేశంలో ఉన్నటువంటి మహిళలు దళితులు పీడితులు శోషితులు ఎవరైతే ఉన్నారో వెనుకబడినటువంటి వారు కులాలు వెనుకబడిన కులాలకు చెందినటువంటి వారు మరి అణిచివేయబడినటువంటి వారు గనక ముందుకు వచ్చి దేశానికి నాయకత్వాన్ని నిర్వహించగలిగినట్లయితే మన దేశాన్ని ఎవ్వరూ కూడా నిలువరించలేరు అనేటువంటి విషయం మనం ఇక్కడ గమనించాలి ముజే పూరా విశ్వాస్ హై సీతారాం రాజు గారు కి ప్రేరణ हमें एक राष्ट्र के रूप में अनंत ऊंचाइयों तक ले जाएगी నాకు గట్టి విశ్వాసం ఉన్నది అల్లూరి సీతారామరాజు గారి నూట పాతిక జయంతోత్సవాన్ని మనం నిర్వహించుకుంటున్నటువంటి సందర్భంలో వారు ఇచ్చినటువంటి స్ఫూర్తితోటి గనక మనం ముందుకు వెళ్ళినట్లయితే మనల్ని ఎవరూ కూడా ప్రగతి పదంలో ఆపేటువంటి అవకాశం ఎవరికి ఉండదు అని చెప్పి నేను విశ్వసిస్తున్నాను इसी भाव के साथ आंध्र की धरती से महान स्वतंत्रता सेनानियों के चरणों में एक बार फिर मैं नमन करता हूं और आज का ये दृश्य ये उमंग ये उत्साह ये जनसैलाब दुनिया को बता रहा है देशवासियों को बता रहा है कि हम हमारे आजादी के नायकों को न भूलेंगे न भूले हैं उन्हीं से प्रेरणा लेकर के हम आगे बढ़ेंगे मैं फिर एक बार इतनी बड़ी तादाद में वीर सेनानियों को श्रद्धांजलि देने के लिए आया
आए हुए आप सबका अभिनंदन करता हूँ, आप सबको हृदय से बहुत बहुत धन्यवाद देता हूँ। मरी प्राणाल अर्पिस्तू देश स्वातंत्र्यं कोसम बलिदान चेसिनटुवंटि अनेक महवीर महनीयुलु एवरैते उन्नारो वारंदरिकी कूडा मरी ओक्कसारी नेनु शिरस्सु वंचि नमस्करिस्तुन्नानु। अदे विधंगा इक्कड कनबडुतुन्नटुवंटि उत्साहं ई जन संदोहं एदैते उन्नदो खच्चितंगा मन देश अभिवृद्धि पदंलो नडिपिंचे दिशगा उन्नदनि एवरू कूडा इंका मुन्मुंदु मन देशानि अभिवृद्धि पदंलो नडिपिंचकुंडा निलबरिंचलेरु అనేటువంటి విశ్వాసం తోటి నేను మరి ఒకసారి ఈ రాష్ట్ర వీరులు ఈ దేశ వీరులందరికీ కూడా శిరస్సు వంచి నమస్కరిస్తూ మీ అందరి నుండి సెలవు తీసుకుంటున్నాను। జై హింద్। భారత్ మాతాకి జై। భారత్ మాతాకి భారత్ మాతాకి వందే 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 वंदे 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 वंदे। धन्यवाद। అందరం కూడా నిలబడి మనం అందరం కూడా చప్పట్లతో అల్లూరి సీతారామరాజు యొక్క 125వ జయంతి ఉత్సవాలకు వచ్చినటువంటి మన ప్రధానమంత్రి గారికి ముఖ్యమంత్రి గారికి గవర్నరీలు మన గవర్నర్ గారికి మిగతా పెద్దలందరూ కూడా హృదయపూర్వకంగా ధన్యవాదాలు अंदर चपट धन्यवाद। भारत माता की वंदे वंदे। जय अल्लूरी सीताराम राजु। जय जय अल्लूरी सीताराम राजु। जय जय अल्लूरी सीताराम राजु। पिड़कल बिगन चपाली जय जय तक।